ইদর নমাজ বছরো কয়দিন অয়? ভাই, ইদর নমাজ কয়দিন অয়? ইদর নমাজ 2 দিন না? ইদর নমাজো গিয়া পাইলা আপনে ছয় তকবির জায়েজ। ইনো চাইর তকবির, ইদর নমাজো তিন তকবির, তিন তকবির, ছয়টা তকবির না? আপনে গিয়া পাইলা তিন তকবির গেছে, ইমাম সাবে এক রাকাত পড়াইলিছইন, এক রাকাত ফিনিশ, খতম, এক রাকাত রইছে। এখন পর্যন্ত কুনু মানুষ, আপনারা কইবা, দয়া করি থুড়া মাতিবা, শেয়ার করবা আমার লগে। আইজ দিন আমি পাইছি না, আমি দেখছি না ইদর নমাজো ইদগার মাঠো ইমাম সাবে সালাম ফিরানির বাদে দুইও দিকেদি কুনু একটা মানষে খাড়া অইয়া নমাজ পড়তে দেখছলানি? পাইছলানি? হালাকে অনেক মানষর নমাজ যায়, আর যায় না, এক দুইজনর নমাজ ছুটিবো, একত রাকাত ছুটি যায় দৌড়াইয়া যাইতে যাইতে। আইজ দিন পর্যন্ত দেখছি না, আর মনে কয় দেখতাও নায়। কিতা লাগি জানইন নি? নমাজ ছুটে এক দুইজনর। ই সময় উঠিয়া হে সারার সামনে সাইনবোর্ডর কলে বাটিয়া এক মাত, সারায় দেখবা যে ইগে নমাজ পাইছে না, এক মাত। 2 নম্বর অইলো কি, উঠিয়া খাড়া অইয়া যে এক রাকাত যে একলা পড়িতো, বাকি রাকাত যে তিন তকবির গেছে জায়েজ, তার কপাল পড়িতো নি হে জানেও না। মাত বেঠিক মাতছি নি? অঠিক মাতছি নি? এই সদনো যদি এখন আমি এক এক করি জিজ্ঞাসা করি, বুলে, "আপনে উঠিয়া থাকি নবীজির উপরে দুরুদ পড়ো।" বুলে, "জি।" আত বান্ধিয়া, "ইয়া নবী, সালামু আলাইকা, ইয়া রাসূল, সালামু আলাইকা, ইয়া হাবিব, সালাম।" মাশাআল্লাহ, কারিয়ে না শুনে পারবা। তালাআল বাদরু আলাইনা, ওয়াজাবা শুকরু আলাইনা, মা দাআ লিল্লাহি দা। ইতা সারায় পারমু। মগর অউ বন্দারে যদি জিকাইল যায় বুলে, "ওবা, নবীজির তরিকা মতো, নবীর গড় গঠনে ইদর নমাজ যেটা না হিকলে তুমার কান্দো ওয়াজিব, খেজিন জবর খেজ।" ফিরিস্তায় বাইরে ইবার কইবা, "এই বাটপার।" লক্ষ লক্ষ টেকা প্রবাসে, দেশে বিদেশে মিলাইয়া সব কিছু খরচত হিরো হুন্দা নজওয়ান, তুন ইদর নমাজর নিয়মটা, নমাজ শিক্ষা লইয়া হিকিলে না কেনে? শরীরো খাউজাইলে কেনে? কইলে কেনে, "না, ইতা আর জানি না, বছরো একদিন নমাজ পড়ি।" কয়জন মানুষ বারইবা? উলামায়ে কেরাম বাদ দিয়া, আলিমরারে বাদ দিয়া, এই সদনো আপনারা বেজার অইবা না। আল্লায় জানইন, আমি যদি এখন মনো করউক, আমি তো জিকাইতাম নায়, জিজ্ঞাসা করি যে দেখি একজন একজন ও নজওয়ান হিরো হুন্দা, যেরায় লাখ লাখ হাজার টেকার মোবাইল আছে, চুল চাইরোবায় কাটিছো, সাইনবোর্ডো লাখান, আচ্ছা কাটো, নবীর তরিকায় তো চুল। খোদার কসম, বুখারী শরীফর রেওয়ায়ত, নবীজির তরিকা মতো জিন্দেগিত চুল কাটো, জন্নতর ফায়সালা অইযিবো। সুবহানাল্লাহ। আল্লায় অউ খাতিরে আমার নবীর তরিকা মতো চুল কাটিছত, যা, অউ অইলো এশকে রসুল। কুন্তার খবর নাই, কানো কিয়াম করা অর দৌড়াইয়া, আপনে যাউক্কা, আমি কিয়ামর বিরোধী মাতিয়ার না। মগর নবীজির তরিকা মতো আপনার যদি খাওয়া অয় না, আপনে কিয়ামর পাগল, নবীর পাগল, বাউয়াদি পানি খাইতরা, আপনে শয়তান, আপনে শয়তান। আমি কইয়ার না, আল্লার রসুলর, ফামান আমানা বিত তাগুত ওয়া কাফারা বিল্লাহ। আপনে সব কিছু নবীর তরিকা মতো কররা, আপনে কিছু মাত আছে, ফট করি মানষে তারার উপরে নিবোগি, দুঃখিত অইযিবো। নবীর সুন্নত, বড় বড় সুন্নত, আমি বড় বড় কইলাম, উল্লেখ করিয়ার না, বড় বড় সুন্নত সাইনবোর্ড নাই। আপনে কিওর নবীর উম্মত? আপনে কিতা? আমার ভাই, আমার বুজুর্গ অকল, আমি আমার মাতো যাইগি। আল্লায় জিকাইলাইবো, নবীয়ে জিকাইলাইবা যে তুমি মাত্র বৎসরো, হ্যাঁ, 2 দিন নমাজ, ছয় তকবিরে দুইও ইদর নমাজ, তিন তকবির যাওয়ার বাদে এক রাকাতরে একলা পুরা করলায় না, সারার লগে সালাম ফিরাইলায়, বুলে, "লাজে আর লুয়ায় আমি শরমে।" বুলে, "কেনে শরম কেনে? ইটা ফরজ, ওয়াজিব মানা ফরজ, গুনাগার অইযিবায়। জিম্মা তুমি আল্লার গেছে জবাব দেওয়া লাগবো। তুমি দুনিয়ার মোবাইলো ওয়াজ লইয়া থই দিছো, তুমি জনাজার নমাজ আনো।" আছে, আলিম অকলে কইন, আমরাও কই, আনিয়া বুলে জনাজার নমাজর সঠিক নিয়ম ওটা কইয়া তো আইবো ইনশাআল্লাহ। তুমি হিকো, লক্ষ লক্ষ টেকার মালিক, লক্ষ টেকার বাড়ির মালিক, প্রবাসে আবাসে দেশে শহরে আপনার বাসায় বাড়িয়ে, আপনে জানতা না কেনে? আল্লাহ তাবারকা ওয়া তাআলায় আমরা লাগিয়া জরুরি জিনিসগুলা হিকার তৌফিক দান করুক, আল্লাহুম্মা আমিন। সর্বশেষে আরজ করিয়ার এইগুলা হিকা। এখন পর্যন্ত যখন পাইছইন না, আর যদি ইনু কুনু মানুষ থাকইন, আমি গরিব মানুষ, আমার নজওয়ানতরে বিশেষ করি কইয়ার, ও নজওয়ান অকল, যেরা সারা রাইত অউ প্লাস্টিকর অগু দেখিয়া, আর এর বাদে কুনু দোয়া উয়া নাই, হে, আল্লার হাওলা হুতুরিলে মগুত অইয়া, কিওর আল্লাহুম্মা বিসমুকা আর কিওর কিতা, অউ হে, এক মৌদি যিতো পারে। জন্নতর বেটিন যেতা, ইতা তো বেজান হুনরায়, আমি আর ইদিকে যাই না। জন্নতর হুর যেতা, একবার তা বাড়িত গিয়া আইজ চউখ মুজিও। হুতিবার আগে, ও নওজোয়ান অকল, চউখ মুজিয়া কইও, হুজুর অকলে জন্নতর এক হুরে, এক বেটি মানষে জন্নতর যেতা খাদিম আল্লায় আমরারে থইবা, অলা একবার তা এক ফুটা থু যদি সাগরো ফালায়, সাত সমুদ্র মিঠা অইযিবো। কউক্কা সুবহানাল্লাহ। যেটা লেহেঙ্গা থাকবো জন্নতি 3 কিলোমিটার, ইতা তো বেজান হুনরায়। ভাই অকল, বুজুর্গ অকল, আমার নওজোয়ান অকলরে কইয়ার, ওই যে প্লাস্টিকর যেগু দেখিয়ার, লাস্টে কইরায়, "উ, হায় রে মজা রে", ইগুত কুনু মজা নাই। একবার তা জন্নতি হুর অকলর কথা মনো করিয়া আল্লাহ তাআলায় দিবা, আর গান গাইবা, জন্নতর শরাব থাকবো, শারাবান তাহুরা। একবার তা মনো ফালাইয়া, দুনিয়ার গলত গলত প্লাস্টিকর ওটার যেলা মনো করিয়া কইতরায়, "আহ, হায় রে, আইজ এক কিতা অইছে?" বুলি, "রে বেটা, এক ছবি দেখছি রে, ঢাকা থাকি দৌড়ার, চট্টগ্রামর ওবায়দি দৌড়ার, ইতা চুল আর ইতা কাটিং নি একেবারে", কইয়া যে একটা মজা, ইতা সারা হুদ্দা, ইতা প্লাস্টিক। আম গাছো আম এগু যদি দেখইন আপনে তলে থাকি লাল টুকু, আর সারাদিন এক 10 জন যুবক এখানো অইয়া কইন, "ওই, ও বাড়ির সভাপতি সাবর বাড়িতে রাস্তার কান্দাত যে আমর গাছ", বুলে, "হা, হা, ইটা তাইন লন্ডন থাকি আনছইন।" বুলে, "বিরাট সুন্দর আম রে বেটা, দেখতে জান গেছেগি।" ওটা যদি সারা দিন সারা রাইত কইন আর ফাড়িয়া খাইন না, তে মজা কতদূর আইবো নি? আইবো নি না মজা আইবো? ভাই অকল, অউ যেতা ইতা হুদ্দা, ইতা বেকার। জন্নতি, আল্লার প্রেমের পাগল যারা, আল্লা রসুল রাজি করো রে তারা। ও ভাই, আল্লার প্রেমের পাগল যারা, আল্লা নবী রাজি করে তারা। আমার আল্লা রসুল বানাও গলের মালা প্রাণ কুকিলা, আল্লা রসুল বানাও গলের মালা। সাক্ষার খুদা মক্কায়ও নাই, আল্লার লগে মুলাকাতর লাগি মক্কাত গিয়াও পাইতায় নায়। পাইবায়? আল্লার সাচ্চা আশিক অও, আল্লার কথা মানিয়া আপনার ঘরো দরজা বন্ধ করিয়া রাইত হুতিবায়। আল্লা তাআলায় তুমার লগে তান প্রেমর খেলার খাব দেখাইয়া, নবীরে দেখাইয়া সম্পর্ক জুড়ি লইবা। সুবহানাল্লাহ। আপনে মক্কাত যাওয়া লাগতো নায়। সাক্ষার খুদা মক্কায়ও নাই, আদমপুরে দেখ রে ও ভাই, মুকামে মাহমুদা। এই মুকামে মাহমুদাত তুড়া মাতিমু একটুক বাদে। কউক্কা সুবহানাল্লাহ। আল্লাহ, শরীয়তর, মারিফতর দুইওটা জিনিস এক, অউগুলা জিনিস আমরারে হিকার তৌফিক দান করো, যেইগুলা না শিখলে আপনে কিয়ামতর দিন আমরা আপনার গেছে আটকি যাইমু, বাজি যাইমু। সবে বলেন এক কণ্ঠে আল্লাহুম্মা আমিন। মহব্বতর সাথে লা ইলাহা আল্লাহ, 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 গুনাহ মাফ করো রে। লা ইলাহা ইলাহি, লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শরীক। তুমি বিনে আর কেউ নাই, আমরার বন্দেগির মালিক এলাহি, এলাহি। দেশে আর বিদেশে আমরা যত দূরে যাই, ও তুমি মাবুদ বিনে আমরার কেউ নাই এলাহি। সারায় কউক্কা আল্লাহুম্মা আমিন। ভাই, আপনারা যদি ইজাজত দেইন, আমার সময় কমি আইছে। জি? আহসানি, আমারে ইঙ্গিত দিবাতে। আমার ভাই অকল, আমার বুজুর্গ অকল, তো যদি ইজাজত দেইন, তে থুড়া মাতিতাম 1-2 মিনিট সময়। না, না, অউ ইল্লাল্লাহ ব্যাপারে। ওই যে কইছলাম সূরায়ে ইব্রাহিম 13 পারাত। আল্লায় কইতরা আমরার ভাষায় মাতিলাই, বারবার আয়াত আর হাদিস পড়লে তো দেরি অইবো ভাই অকল। যতউ পড়ি বাদে তো তর্জমা কওয়া লাগবো না নি, তফসির করা লাগবো তো। যে আল্লাহ তাআলায় কইতরা কিতা জানইন নি? আলাম তারা কাইফা, এর অর্থ আমরার ভাষায় কইলাই, তুমরা বুঝো না নি রে? লিহাজিহিল, আর কইন না নি, আলহামদুলিল্লাহিল্লাযী হাদানা লিহাজা। সারা আলিম অকলে কইন, লিহাজা মানে বুঝছইন নি? মানে এর লাগি, অতার লাগি, লিহাজা। ই হাজার আপনার মুশারুন ইলাইহি নাই। ইসমে ইশারা হাজা। আলিম অকলর মাত ইতা বুঝবা, ইনু মুশারুন ইলাইহি নাই। মুশারুন ইলাইহি আমরা। হাজাল ইসলাম। ইটা আমার ভাই অকল, ইটা বেলেগ মাত, ইটা মাদ্রাসার সাবজেক্টর মাত, গ্রামারর মাত। তো আমার ভাই অকল, আমার বুজুর্গ অকল, আল্লাহ তাআলায় কইতরা, "ও আমার মুমিন বন্দা, যারা আনা দেখি ইমান আনছো, আলাম তারা কাইফা।" ধুর, তুমরা দুনিয়ার সবটা বুঝো বা, মতলবর সামনে বুঝো না, না নি? ও ভাই হুনো, তুমরা যে ফুলতলি, আবু হানিফা, ইতা বারবার কিতা লাগি মাতিয়ার? ইতা বেমার নু আমরা নেটো দেখিয়ার। তুমরা সারা এক কলিমার বে, একবারে নবীজি পর্যন্ত, বাবা আদম পর্যন্ত, ইদম পর্যন্ত, সারা গোটা জগতর নবী, অলি, আবদাল, সারার এক পুঞ্জি, এক বইটা, এক নাও, লা ইলাহা, কউক্কা, লা ইলাহা ইল্লাল্লাহু।